โอเค สบายดีทุกคน มื้อนี้จะพาไป 请点击右上角。 ตอนนี้เฮาก็กำลังเกียมสิเข้าแล้วเนาะทุกคน ว่าไปซอกหน่อ ในที่สุดเฮาก็กำลังเจอเนาะ มีหมู่คนหนึ่งลาวไปเห็นหน่อไม้เด้ โคตรใหญ่เลย ตัวนี้จะเป็นหน่อไหลเนาะทุกคน เด้ มีแต่หน่อใหญ่ๆ เลย ให้เฮาได้รับได้ชม ตอนนี้เฮาไปเบิ่งเนาะ สายสอนลาวกำลังว่าเจอหน่อไม้ ป๊า ลาวว่าโคตรใหญ่เลยหน่อไม้ ให้ซูมเบิ่ง ซูมเบิ่ง ซูมเบิ่ง ลาวว่าเด้ เบิ่งลาวสิหักเด้ เบิ่งหน่อไม้ ว้าว โคตรใหญ่เลยทุกคน เด้ บัดนี้สายเดกำลังจัดหน่อไม้อีกหน่อเนาะ สถานีต่อไปได้แก่จานสมบัติเนาะ ได้ขุดหน่อไม้เด้ เฒ่าสมบัติก็ได้หน่อไม้ บัดนี้สายเดก็เอาเห็ดมาให้เบิ่งเด้ ลาวว่าเห็ดกินหรือว่าเห็ดเบื่อ ตอนนี้กำลังเจอหน่อไม้แล้วทุกคน ไปเบิ่ง ไปเบิ่งเด้ ไปลุ้น ป๊า หน่อไม้อันนี้โคตรใหญ่เลยเด้ หัก เวลาหัก ป๊า โคตรคักเลย เดี๋ยวนี้เฮาก็ได้เต็มถุงเต็มหยังแล้วเนาะทุกคน บัดนี้เฮาก็เกียมซอกทางกลับ ตอนนี้เฮาก็ได้กลับ แต่ว่าเฮาเจอหน่อตัวนี้ เฮากำลังสิตัด ให้สายสอนตัด ให้สายสอนก็เจออีกแล้วสองดวงหน่อไม้นี่นะ มีโคตรหลายเลยทุกคน อันนี้จะเป็นป่าไม้ธรรมชาติในเขตอัตตปือ ตอนนี้ข้อยก็เจอหน่อไม้หลายๆ ทุกคน เบิ่งแม่ ป๊า หน่อไม้โคตรหลายเลย เดี๋ยวเฮาสินั่งย้ายหน่อไม้เนาะ ให้เบิ่งแต่ละคนว่าสิได้หลายได้น้อยส่ำใดเด้ สายสอนสิโชว์หน่อไม้ตัวเองเนาะว่า ป๊า โคตรใหญ่เลยเด้ ลาวก็เต็มถุงแล้ว บัดนี้แต่ละคนก็เต็มถุงหมดนะเด้ คำพรก็เต็มถุงแล้วตอนนี้ สบายดีทุกคนครับ สิไปเบิ่ง พาไปเบิ่งหน่อไหลเนาะทุกคนเด้ ป๊า โคตรใหญ่เลย เด้ นั่นเนี่ย ว่าอยากปักเลยจ้ะ เอ๊ะ ง่ายแล้ว หาหน่อไม้ หาหน่อไม้ทุกคน เอ้ย โคตรเมื่อย เกือบลงทางนี่ เด้ เด้ ทำไง เฮาสิไปเบิ่งเลยเด้ น้ำธรรมชาติ ป๊า